My dear viewers and learners, welcome, Namaskar. Class 2 Beginners English 2, Lesson 1, page number 16. 5a. Look at the pictures and say, my dear children, you have to look at this picture. তোমালোকে এই ছবিবোৰ চাব লাগে আৰু ক'ব লাগে. Do you know what is this? Car, isn't it? Car. C-A-R. Car. Car মানে motor গাড়ী. তোমালোকে নিশ্চয় দেখিছা car. C-A-R. Car মানে motor গাড়ী. Now look at this. This one. Jar. J-A-R. Jar. Jar মানে এটো একটা বয়াম. কাঁচৰ বয়াম হয় না jar. This one, you know, train. T-R-A-I-N. Train. রেলগাড়ি না বলো train. This one, chain. C-H-A-I-N. chain. হিকলি. chain. chain মানে হিকলি. Now look at here. You know this one. Do you know? This one is sun. S-U-N. Sun. Sun মানে সূৰ্য. Sun. Now look at this bun. B-U-N. Bun. সৰু পিঠা বা কেক বুলি কওঁ যে আমি bun. B-U-N. Bun. This one house. ঘৰ নহয় জানো H-O-U-S-E. House. This one mouse. নিগনি M-O-U-S-E. Mouse. Now 5B. Read. My dear children, you have to read. Let us read. I. E-Y-I. I মানে মই. E-Y-I মানে চকু. I-A-I হ'ল মই. E-Y-I হ'ল চকু. B-B-B-W-B. B-B. B মানে মৌমাখি. উইক. W-E-A-K. উইক. উইক. W-E-A-K. উইক মানে দুৰ্বল. W-W-K. উইক মানে সপ্তাহ. উইক. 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 Sun. S-U-N. Sun. Sun মানে হ'ল সূৰ্য. Sun. S-U-N. Sun মানে পুত্ৰ. Sun. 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 One মানে এটা বা এডাল. One এইটো own. বিজয়ী হোৱা, জয়লাভ কৰা. One own. So. এইটো চ এছৰ বোলো চ অৰ্থটো হ'ল গুটি হিচা. চ এইদৰে. আৱাৰ. O-U-R. আৱাৰ. আমাৰ. H-O-U-R. আৱাৰ. এইটোত H আছে. এইটো অৰ্থ হ'ল ঘণ্টা. আৱাৰ. আৱাৰ. ৰাইট. R-I-G-H-T. ৰাইট মানে শুদ্ধ. W-R-I-T. ৰাইট. এইটো ৰাইট মানে লিখা. ৰাইট. ৰাইট. টু মানে লৈ. T-W. টু মানে দুই. T-W. টু. টেইল. T-A-I-L. টেইল নেচ বা পুচ্ছ. T-A-L-E. টেইল মানে সাধু. টেইল. এইটো অৰ্থ হ'ল সাধু. হেয়াৰ. H-E-R-E. হেয়াৰ. ইয়াত H-E-A-R. হেয়াৰ. হেয়াৰ অৰ্থ হ'ল শুনা. হেয়াৰ. চি. S-W-C মানে দেখা. আর S-E-S-C মানে সাগর. C. My dear children, now page number 17. 17 page. 5C. Circle the picture that rhymes with the first picture in each row. প্রতিটো শাৰীত প্ৰথম ছবিটোৰ লগত কোনটো ছবি ৰাইমছ হ'ব. ৰাইমছ মানে ছন্দ মিলিব. আমি নামটো জানিলেই পাৰিম. প্ৰথমে জানি লওঁ পেন. P-E-N. পেন. পেন মানে কলম.
বি ডাবল বি বি মানে মৌমাখি CAT কেট কেট মানে মেকুৰী ACN হেন হেন মানে কুকুৰা তেনেহ'লে কোনটো লগত মিলিব পেন হেন আমি এইটো ৰাউণ্ড কৰি দিব লাগে চাৰ্কল কৰি দিব লাগে পেন হেন now look at this picture this one is star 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 মানে তৰা এইটো হ'ল টুপি this one টুপি hat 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 this one basket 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 this one car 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 তো কোনটো মিলে star car rhyming on star car now look at these pictures we have to find out the rhymes with the first picture a picture to look kuntu rhymes ho tab naam to janlo fish mass fish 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 this one sun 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 hujjo this one dish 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 kahi this one mug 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 to kuntu milibo fish dish itu round ho fish dish this one bun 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 pitha ba cake boli koise bun this one sun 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 this one tub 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 this one thumb bura anguli THUMB thumb tanike bun sun etu bolibo bun sun dear children you have to rhyme from the first picture to any one of these three picture তোমালোকে কি কৰিবা এই ছবিৰ লগত কোনটো ছবি রাইমিং হ'ব তোমালোকে এটো নিজে উলিয়াবা মই নাম কেইটা কৈছো এটো হল ফ্লাৱাৰ পট যেটো কো পট ফ্লাৱাৰ পট পিউটি পট এটো হল বেড বি দি বেড এটো হল জাগ JUG জাগ এটো হল ডগ DUG ডগ এটো তোমালোকে মিলাবাসন কোনটো হ'ব পটৰ লগত hey children you have to rhyme from the first picture to any one of these three picture তোমালোকে কি কৰিবা এই ছবিৰ লগত কোনটো ছবি রাইমিং হ'ব তোমালোকে এটো নিজে উলিয়াবা মই নাম কেইটা কৈছো এটো হল ফ্লাৱাৰ পট যেটো কো পট ফ্লাৱাৰ পট পিউটি পট এটো হল বেড বি দি বেড এটো হল জাগ JUG জাগ এটো হল ডগ DUG ডগ এটো তোমালোকে মিলাবাসন কোনটো হ'ব পটৰ লগত my dear children let's learn word meanings আহা এতিয়া আমি কিছুমান শব্দ শিকো I মানে চকু our মানে আমাৰ C মানে সাগৰ WWK উইক মানে সপ্তাহ আৰু এটা আছে WEAK উইক মানে দুৰ্বল আছে right RIGST শুদ্ধ WRIT রাইট মানে লিখা আমি লিখো যে হাউস ঘর সন পুত্র SON son পুত্র my dear children now you have to give some rhyming words pen or rhyming word কি হ'ব star sun house jar তোমালোকে এই রাইমিং ওয়ার্ডবোৰ নিজে লিখিব চেষ্টা কৰিবাচোন যেনেকৈ পেন হেন এনেকৈ দুটাকে লিখিব পাৰিলে আৰু বেছি ভাল নহ'লে এটাকে লিখিবা Thanks for watching my dear viewers and learners যদি আপোনালোকৰ ভিডিওটো ভাল লাগিছে তেন্তে লাইক কৰিব আৰু বেছিকৈ শ্বেয়াৰ কৰিব Thank you so much